너를 사랑해 전주 부분 코드만 알려드릴게요. D9은 2b-3, 3b-2번 두개만 잡고, 4-3-2-1-2-3-1 G9은 3b-6번, 3b-2번 줄 두개를 잡고, 6-3-2-1-2-3-1 그리고 D-F-1은 2b-6번, 3번, 3b-2번, 2b-6, 2b-3, 3b-2번 잡고, 6-3-2-1-2-3-2 다시 G9은 3b-6번, 3b-2번 두개 잡고, 6-3-2-1-2-3-2 A7은 2b-2-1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 -2 4번, 2번 잡고 5,3,2,1,2,3,1 그리고 D 코드는 D를 2b,1,2,3을 동시 누르고 3b,2번 줄을 중줄을 잡은 다음에 4,3,2,1 여기는 반마디를 나눠야 돼서 D 코드는 4,3,2,1,4,3,2,1 그리고 D 메이저 세븐 도샵 근음을 치는거는 여기서 도샵을 눌러주면 돼 요거 하나 떼어서 도샵 도샵을 누른 다음에 5번, 얘를 근음을 치는거라 도샵을 5,3,2,1,4,3,2,1 두개로 나누는거에요 4,3,2,1,5,3,2,1 그리고 B 마이너는 2b에서 2b 전체를 잡고 2,4,3을 잡는거잖아요 근데 요거 바레를 C 부분만 5번줄만 눌러주래요 그래서 5,3,2,1,2,3,1 그리고 G9 다시 3b에 6번 2번줄 잡고 6,3,2,1,2,3,1 D9,2b에 3,3,2,4,3,2,1,2,3,1 G9 다시 3b에 6,2,2 잡고 여기까지가 전주에요 처음부터 천천히 해보면 천천히 해보면 천천히 해보면 f Psalm 6번줄이기 때문에 6II, 1231 그리고 E-M7도 6번줄 6,32,12,32,31 A75번줄 거기 D코드랑 Dm7, !!!!코드 있는게 D는 4,321 Dm7은 M3,2,322 그 코드만 하시면 될 것 같아요